두근두근 두근두근 두근두근. 아야. 안녕하세요. 카메라랑 내외하는 이사공 채널입니다. 큰일 났어요. 변기에서 이상한 소리가 나요. 이런 소리가 어젯밤에 들리기 시작한 거예요. 변기 뚜껑을 열어가지고 안에 살펴보니까 변기 물이 차면 알아서 꺼지는 그런 장치가 새는 것 같더라고요. 그래서 양변기 일반 부속 언박싱. 내돈내산. 이게 이렇게 누워있다가 물이 차면은 딱 쓰면서 물이 올라오는 걸 딱 막아주거든요. 이게 망가졌는데 사다 보니까 물 탱크에서 변기로 물을 내려주는 그 입구, 물이 이렇게 넘어가거든요. 이것도 들어있고 물관, 기타 등등. 그리고 요 관 설명서는 필요 없고, 내가 필요한 거는 딱 요건데 굉장히 많이 뭐가 들어있네요. 그러면 상여자로 이런 거는 기본이죠. 짜자잔. 작업용 장갑 챙기고 화장대에 딱 가보면 이 화장 의자, 이게 공구 가방이거든요. 공구 가방에서 이거면 되겠지 뭐. 몽키 스패너 딱 이렇게 2개 들고, 혹시 무슨 일을 당할지 모르니까 머리를 묶고, 이 변기 만지다가 이렇게 막 뭐 묻으면은 굉장히 기분 나쁘거든요. 묶고 준비 완료. 들려요 이 소리. 변기 속을 보자면 이거 내가 봤을 땐 이거거든요. 요거 싹 분해해서 요거 그치? 이제 소리 안 나지? 지금 소리 나지? 범인은 너야. 우선적으로는 요거 변기 밑에 밸브 꽉 잠궈주고, 작업을 위해서 물을 다 빼줄게요. 물을 다 비웠으니까 얘 한번 딱 제거해 볼게요. 그렇지. 요 선 뽑고, 와, 얘도 이 세월의 흔적, 노후의 흔적. 얘 돌돌돌돌 돌리면은 그냥 콕 빠져요. 아, 얘도 많이 노후됐네. 그렇지. 그렇지. 나사가 더 있구나. 그렇지. 와, 왕건이 진짜 노후된 거. 아마 제가 봤을 땐 이렇네. 이거 봐봐, 보이죠? 요 망가진 거. 이 핀이 부러졌네. 이럴 줄 알았어. 여기 있던 게 뻥 뚫리고 여기 구멍 보이죠? 이렇게 쏙 깨끗이 깔끔하게 제거를 하고 새 거를 딱 끼워줄게요. 바꾸는 김에 이 선도 바꿔줄게요. 있으니까, 샀으니까. 어디 보자. 그렇지. 옳지. 와. 이 낡은 것은 이제 수고했고, 이게 방향이 있나? 여기가 이쪽이구나. 이 새거가 좋네 확실히. 깔끔하고. 오케이. 조립은 분해 역순. 요 핀, 요 뾰족한 부분, 이 뾰족한 부분이 지금 부러진 거야. 여기 흰색 부러진 거야. 얘랑 이렇게 만나. 근데 얘가 들어 나온다고? 맞네. 이거 맞네. 그리고 뭐가 한 게 있었거든, 부품이? 아까 너를 내가 뺄 때 그냥 빼지 않았어. 뭘 돌려 뺐는데? 뭐지? 여기
이건가? 이거 박스 찾았거든요. 이게 옛날에 쓰던 거 10년 이상 된 거, 이거는 새 거. 이거부터 껴줄게요. 보자. 아야. 얘들? 아이고야, 아이고 힘들어. 아이고, 짜라란. 요 호수 연결해가지고 조립한 부분에 물이 새는지 안 새는지 확인을 한번 해볼게요. 제발. 물 틉니다. 마이크폰 소리. 물 떨어지는 데 없고, 물 안 새고. 좋아. 그렇지. 요 흰색 선이 얘를 건들거든요. 이거 위치만 조절하면은 물 새는 곳 없이 너무 잘 될 것 같아요. 저 위치만 살짝 조정해 줄게요. 요 선을 빼서 이쪽으로 한 바퀴 휙. 딱 좋고, 다시 이제 모든 게 잘 연결됐는지, 새는 곳은 없는지, 완벽한지 최종 시뮬레이션. 물을 틀고 두근두근 아야. 소리 안 나고 물 새는 곳 없고 완벽. 자, 이제 뒤처리. 그치. 좋아. 깨끗 깔끔. 제 변기는 다시 태어났습니다. 그럼 새 변기와 매일 아침 상쾌하게 시작해 볼게요. 그러면 오늘도 신명나게